అయినా ఏంటి ఇలా నేను ఆలోచిస్తున్నాను? నేను చేసిన తప్పుకి చావే పరిష్కారమా? చావు తప్పితే ఇంకొక దారే నాకు కనిపించట్లేదే. చేసేదేమీ లేదు. నేను అమ్మా నాన్నను అందరినీ వదిలేసి ఈ లోకం నుంచి వెళ్ళిపోతే కానీ నేను చేసిన తప్పుకి సమాధానం దొరకదు. నాలాగా చాలామంది మోసపోయారు. ఇకనైనా మోసపోకుండా ఉండాలి అంటే నేను ఈ పని చేయక తప్పదు. అయినా ఏంటి దేవుడా, నాలాంటి వాళ్ళకి ఎన్ని కష్టాలు పెట్టావు. మా మధ్యతరగతి కుటుంబాలన్నీ ఇంతేనా? చివరిసారిగా అయినా నా మనసులోని బాధను మా అమ్మా నాన్నకు తెలియజేయాలి. నా బాధను చెప్తే వాళ్ళు ఒప్పుకోరు. అందుకే ఇలా బుక్లో రాసి పెడుతున్నాను. వాళ్ళు దీన్ని చదివి నేను ఎందుకు చనిపోయానో అర్థం చేసుకుంటారు. అప్పుడే కదా నాలాగా ఇంకెవరూ చేసుకోకుండా ఉంటారు. అందుకే దీనిని రాసి ఇలా పెడుతున్నాను. నాకు అప్పుడే చచ్చిపోవాలని లేదు, కానీ ఏం చేస్తాం? చేసిన అప్పులు తీర్చే దారి లేదు. నాకు ఇదొక్కటే దారి. అమ్మ నాన్న నన్ను క్షమించండి. బెటారా, ఎంత పని చేస్తేరా, ఒక్క మాట కూడా చెప్పకపోతే. ఎవరికి ఒక్క మాట చెప్పకపోతే ఏమి కష్టం వచ్చింది బిడ్డ? అవును కదా, రా మీద సూసైడ్ లెటర్ రాసిందని వాళ్ళెవరో చెప్పుకుంటే వింటున్నావు. ఏ లెటరు కనిపించదే ఇంట్లో. ఇది ఇట్లానే కదా, ఇది అనుకుంటా. అమ్మా నాన్న నన్ను క్షమించండి. మీలాంటి అమ్మా నాన్న నాకున్నందుకు నేనెంతో అదృష్టవంతుణ్ణి. ఇలాంటి రోజు ఒకటి వస్తుందని నేను కలలో కూడా అనుకోలేదు. అయినా అంతా నా తప్పే. కష్టపడి చదివించినంత కాలం చదువుకోలేదు. నేను ఏది కావాలని చేయలేదు. నేను ఎలాగో సంపాదించడం లేదు. కనీసం ఈ విధంగానైనా మీకు సహాయపడదాం అనుకున్నాను. అందుకే ఈ పని, ఈ బెట్టింగ్లలో డబ్బులు పెట్టడం మొదలుపెట్టాను. నాకు తెలియకుండానే 10 వందలుగా, 100 వేలుగా, 1000 లక్షలుగా మారాయి. ఈ క్రమంలోనే నన్ను మీ నుండి దూరంగా తీసుకువెళ్ళే దారి మొదలైందని తెలియలేదు. మీకు తెలియకుండా నేను పెట్టిన డబ్బులు మొత్తం పోయాయి. ఇంకా నేను మీకు భారం కాకూడదని మీ నుండి దూరంగా వెళ్ళిపోతున్నాను. మరో జన్మంటూ ఉంటే మీ కొడుకుగా పుట్టాలని కోరుకుంటున్నాను. బాయ్ అమ్మ నాన్న, మీరు జాగ్రత్త.
నాలాగా ఆన్లైన్లో బెట్టింగ్లు ఆడి మీ ప్రాణాలు కోల్పోకండి. మీకోసం మీ ఫ్యామిలీ వెయిట్ చేస్తూ ఉంటుంది. బాధగా మీ రామ్. సారీ టు ఆల్. నువ్వే లేకపోతే మేము జాగ్రత్తగా ఎట్టుంటాం బిడ్డ. ఎంత కష్టం వచ్చిన కుమారుడు చెప్పబోతువే. డబ్బు ఏముంది బిడ్డ, కాగా కష్టం చేసి సంపాదించుకోవచ్చు. నువ్వు ఎట్లా ఉండేటోడివి బిడ్డ.